ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް މި ލިބިވަޑައިގަންނަވާ 20,000 ރުފިޔާގެ ކޮމިޓީ އެލަވަންސް ދެން މި ހަމަ ހަގީގަތުގަ ވެސް ރައްޔިތުންގެ މެދުގަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮންނަ މައްސަލައެއް. ދެން އަޅުގަނޑު ވެސް މީގެ ކުރިން ތަކުރާރުކޮށް އެކިފަހަރު މަތިން ހަމަ މިކަމާ ބެހިގެން ހަމަ މިކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާ ވާނެ. އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ގައިމުވެސް އެކަން އެގޮތަށް ގަބޫލު ކުރާ ވާހަކަ. ދެން މިއަދާ ހަމަޔަށް އައިރު އަޅުގަނޑު އެކި ގޮތްގޮތުން މި އެލަވަންސް ކަނޑާލެވޭތޯ ވެސް މަސައްކަތްތަކެއް މީ ކުރިން ކޮށްފަ ވާނެކަން ހަމަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެގޮތުން މީގެ ހައެއްކަ މަސް ކުރިން ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑު ހުށައެޅިން ގަރާރެއް 20,000 ރުފިޔާ އުނިކުރުމަށް. ނަމަވެސް ދެ ވޯޓެއްގެ ތަފާތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެދުވަހު ގަރާރު ބޭރުވެގެން ދިޔަ. އަދި މިހާރުވެސް ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅި އަދި މި އެޖެންޑާވެސް އެއްދުވަހު ކުރެވިފަ އެބައޮތް ދެވަނަ ފަހަރަށް އަޅުގަނޑު ހުށައެޅި ގަރާރު. އެހެންމަ މިކަމުގަ އަޅުގަނޑު ހަމަ މިދަނީ މިހާރުވެސް ހަމަ ހުއްޓުމެއް ނެތި ކުރިއަށް. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން 20,000 ރުފިޔާ އަޅުގަނޑުމެން އެންމެން ވެސް މި އޭރުގެ ރައްޔިތުންގެ މަޖިލީހުން 20,000 ރުފިޔާ ނެގުމަށް ފާސްކުރީ ކޮމިޓީގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށް ކަމަށް ބުނެ. ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެއަށްފަހު ހަމަ ގައިމުވެސް ކުރިއަށްވުރެ ކޮމިޓީތަކުގެ މަސައްކަތްވީ ދަށް. ކޮމިޓީގެ ޒިންމާދާރުކަމާއެކު އެއްވެސް ކަހަލަ މަސައްކަތެއް ކުރެވޭތަނެއް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަކަށް ފެނިގެން ގޮއްސެއް ނެތް. އެހެންވީމަ، ކޮމިޓީ އެލަވަންސް އަޅުގަނޑުމެން ކޮމިޓީގެ މަސައްކަތްތައް ހަރުދަނާ ކުރަން ކަމަށް ބުނެ ނަގާފަ، ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއެއް ނޯވެ، ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީގެ މަސައްކަތެއް ނުކުރެވި، އަޅުގަނޑުމެން އެ ފައިސާ ނަގައިގެން ކޮންމެ މަހަކު ބޭނުން ކުރުމަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އަޅުގަނޑު އެކަމާ ދެރަވެ، އަޅުގަނޑު ލަދުވެސް ގަންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިއަދުން ފެށިގެން، އޮކްޓޯބަރު މަހުން ފެށިގެން އަޅުގަނޑަށް ކޮމިޓީ އެލަވަންސްގެ ގޮތުގަ ލިބޭ ފައިސާ އަޅުގަނޑު މި ނިންމަނީ ކެއާ ސޮސައިޓީއާ، ޓައިނީ ހާޓްސް އަދި ތެލެސީމިއާ ސޮސައިޓީ މި ތިން ފަރާތަށް އަޅުގަނޑު ހަދިޔާ ކުރަން. ދެން އެގޮތުން އަޅުގަނޑު ކެއާ ސޮސައިޓީއަށް އަޅުގަނޑަށް ކޮމިޓީގެ އެލަވަންސް ގޮތުގަ މި ލިބޭ ފައިސާއިން 50% އަޅުގަނޑު ކެއާ ސޮސައިޓީއަށް ހަދިޔާ ކުރާނަން. ދެން ޓައިނީ ހާޓްސްއަށް އޭގެ 25% އަދި ތެލެސީމިއާ ސޮސައިޓީއަށް އޭގެ 25%. ޖުމްލަ ހަމަ އަޅުގަނޑަށް މި ލިބޭ ހުރިހާ ފައިސާއެއް އަޅުގަނޑު ހަރަދު ކުރާނީ މި ދެންނެވި ތިން ޖަމިއްޔާ. ދެން ހަމަ މި ފަރާތްތަކަކީ ހަގީގަތުގަ މުޖްތަމަޢުގަ ވަރަށް މުހިއްމު މަސައްކަތެއް، ރައްޔިތުންނަށް ވަރަށް ފައިދާ ކުރާ މަސައްކަތެއް ހިލޭ ސާބަހަށް ކުރަމުން ގެންދާ ބައެއްކަން އަޅުގަނޑަށް ވެސް ހަމަ ގައިމުވެސް އަޅުގަނޑު ޕާސަނަލީ ގަބޫލު ކުރާތީވެ އެހެންވެގެން އަޅުގަނޑު ހަމަ މި ތިން ބޭން މިކަން މި ދޭން ވެގެން މި ނިންމީ. ދެން އެއްވެސް ހާލެއްގަ އަޅުގަނޑު މީޑިއާއަށް މި ވާހަކަ މި ހިއްސާ ކުރަނީ މި އަޅުގަނޑު ކުރިން ދުވަހަކުވެސް މި ދިޓީވީން އަޅުގަނޑު ލަވަ ކިޔާން ލިބުނު ފައިސާ ދީގެން އެ ސޮދަގާތެއް ގޮތުގަ ދޭ އެއްޗިހި މި ސިއްރު ކުރަން ވާނެ ކިޔާ މިކަހަލަ ވާހަކަ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު މި އެކަހަލަ ކަމެއް ނޫން. އަޅުގަނޑަކީ ހަމަ މީސްމީހުން އެހީވާ މީހެއް ކަމަށް އެވާ ކޮންމެ ވާހަކަ މީހަކަށް ނޫން. ކިޔަންކޮށް ނުދުވަން. އެކަމް މިކަމަކީ ރައްޔިތުންގެ ތެރޭގަ ވަރަށް ބޮޑު ވަރަށް ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތްކަން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ނަގަން ބޭނުން ނުވާ ފައިސާއެއް ނަގާތީ ދައްކަމުން ގެންދާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ވަނީ، އަޅުގަނޑު މި ފައިސާ އަޅުގަނޑު ބޭނުން ނުކުރާކަން ރައްޔިތުންނަށް އަންގާ، އަދި މި ފައިސާ މި ދެންނެވިހެން މުޖްތަމަޢަށް ފައިދާވާ މަސައްކަތްތަކެއް ކުރާ ބަޔަކަށް ދޭން. އަދި މީގެ ފަހުން އަޅުގަނޑު ހަމަ އެދޭ އެދުމެއް އޮވޭ. މީޑިއާގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މިކަން، މި 20,000 ރުފިޔާ ނަންގަވާ ވާހަކަ ދައްކަވާ، އަޅުގަނޑު އެ ފައިސާ ނަގާކަށް ނުނަގާކަން ހަމަ ތިބޭފުޅުން މި ހާމަކޮށްދެއްވަން ވާނެ. އިނގޭތޯ؟ އެއީ އަބަދުވެސް އަޅުގަނޑުގެ އޮންނަ ކަންބޮޑުވުމެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ވަކި މެމްބަރަކު ނޫން، މެމްބަރުންތައް ކުރާ ކަމެއްގެ ސަބަބުން ރައްޔިތުންގެ މަޖިލީހުގަ ތިއްބެވި 70 މެމްބަރުންގެ މި ބޮލުގަ މިކަންކަން އެޅޭ ގޮތަކަށް ވަރަށް ގިނަ މީޑިއާ ކަވަރު ކުރޭ. އެހެންވީމަ ހަމަ ގައިމުވެސް މިއަދުން ފެށިގެން އަޅުގަނޑު މިކަމުން ބަރީއަވަނީ. އެހެންވީމަ މިދެންނެވީ ހަމަ ވަރަށް އިޚްލާޞްތެރި ނިޔަތެއްގަ އަޅުގަނޑަށް މިއަދު ހަމަ ގައިމުވެސް އެ ފައިސާ އަޅުގަނޑަކަށް މި ހައްގުވާ ފައިސާއެއްކަމަށް ނޫންނަމަ އަޅުގަނޑު އެ ފައިސާ ނަގަން ލަދުގަންނާތީވެ، އަޅުގަނޑު އެ ފައިސާ ބޭނުންކުރަން ގަބޫލު ނުކުރެވޭތީ އަޅުގަނޑު މިއަދު މި އޮކްޓޯބަރު މަހުން ފެށިގެން މި ދެންނެވިހެން ކެއާ ސޮސައިޓީ، ޓައިނީ ހާޓްސް އަދި ތެލެސީމިއާ ސޮސައިޓީއަށް މި ހަވާލުކޮށްލީ. ދެން ހަމަ މި ފުރުސަތު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ދާދި ފަހުން އަޅުގަނޑުމެން އަޑު އިވިގެންދިޔަ ޑީއާރްޕީގެ ފަރާތުން އަންހެނުންގެ ކޮމިޓީތަކަށް އަނެއްކާވެސް އެލަވަންސެއް ކަނޑައެޅުމުގެ ވާހަކަ. އަޅުގަނޑުމެން އެންމެން ހުއްޓުމެއް ނެތި އަޑުއަހަމުން މިދަނީ ދައުލަތުގެ ބަޖެޓުގައި ވެސް ފައިސާ ނެތް ވާހަކަ. އިޤްތިޞާދު ވަރަށް ބޮޑަށް ހަލާކުވެފައި ވާހަކަ. ސިޔާސީ މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ އަންހެނުން ކޮމިޓީއެއް ފައިސާ ދޭން ހުށައެޅީ ތިމަންނަމެންނޭ ޑީއާރްޕީއޭ ކިޔާފަ އެމީހުންނަށް ވޯޓެއް ލިބިދާނެ ކަމުގެ އުއްމީދުގަ އެކަހަލަ ކަންކަން ކުރުމަށްވުރެ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މިހާރު ހުށަހަޅާފައި 20,000 ރުފިޔާ ކޮމިޓީ އެލަވަންސް އުނިކުރަން ޑީއާރްޕީ ހުރިހާ މެމްބަރުން ވޯޓު ދެއްވިއްޔާ މާ ރަނގަޅުވާނެ. އޭރުން ދިވެހި ރައްޔިތުން މާ އުފާވާނެ. ދިވެހި ގައުމަށް ވެސް މާ ފައިދާވާނެ. އިޤްތިޞާދަށް ވެސް ލުޔެއް ލިބިގެންދާނެ. އެނގިވަޑައިގަންނަވާނެ ކޮންމެ މަހަކު އެތައް ބައިވަރު ފައިސާތަކެއް ހަމަ އެކަނި ރައްޔިތުންގެ މަޖިލީހަށް ބޭކާރު ގޮތުގަ ހަރަދު ކުރެވިގެން މިދަނީ. ދުވާލަކަށް ބަލާއިރު 4 ލައްކައަށް ވުރެ އިތުރު ފައިސާ ހަރަދުވަމުން އެބަދޭ. އެ މާ ރަނގަޅުވާނެ އެ ފައިސާ އެހެން މިވަގުތު މި ސިޔާސީ މަޤްޞަދެއްގަ ތިމަންނަމެންނަށް ސިޔާސީ ވޯޓުތަކެއް ލިބިދާނެ ކަމުގެ އުއްމީދުގަ އެކަން ކުރުމަށް ވުރެ މި ދެންނެވި އެކަން ކުރިއަށް. ދެން މި ކުރިއަށް މި އޮކްޓޯބަރު މަހުން ފެށިގެން، މި 17 ވަނަ ރައްޔިތުންގެ މަޖިލިސް ނިމުމަކާ ހަމަޔަށް އަންނަ އިރު، ޖުމްލަ އަޅުގަނޑު މި ބަލަނީ ގާތްގަނޑަކަށް 4 ލައްކައެއްހާ ރުފިޔާ ހަމަ ކޮމިޓީ އެލަވަންސްގެ ގޮތުގައި އެބަ ލިބޭ. އެ ލިބޭ ފައިސާ އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ ފަރާތަކަށް ހަދިޔާ ކުރަމުން ދާނަން. ދެން މި ވާހަކަ ހަމަ ދަންނަވާލާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންނަށް ކޮމިޓީ އެލަވަންސް ކިޔާ މި ދޭއިރުގަ އެއްވެސް ހާލެއްގަ ކޮންމެ މަހަކު ހަމަ 20,000 ރުފިޔާ ލިބިފައެއް ނެތް. މިސާލަކަށް މިދިޔަ މަހު އަޅުގަނޑަށް ލިބުނީ 10,000 ރުފިޔާ. އެހެންވީމަ މި ފައިސާ އަޅުގަނޑު ހަމަ ދެމުން ގެންދާނެ. އަޅުގަނޑަށް ރައްޔިތުންގެ މަޖިލީހުން އެ ފައިސާ އެ ދޭ މިންވަރަކުން، މި ދެންނެވިހެން ކެއާ ސޮސައިޓީއަށް 50%، ޓައިނީ ހާޓްސްއަށް 25%، ތެލެސީމިއާ ސޮސައިޓީއަށް 25%. ދެން މި އަޅުގަނޑު ހަމަ މި އެއްވެސް ހާލެއްގަ މިކަން މި ކުރީކީ އެހެން މެމްބަރުންތަކަށް ޕްރެޝަރ ކުރާކަށް ނޫން. އަޅުގަނޑުމެން މި 77 މެމްބަރުން އެމީހުންގެ އަމިއްލަ ވިސްނުމާ ފިކުރުވެސް ގެންގުޅޭ. އެކަމް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު، އަޅުގަނޑުގެ އަމިއްލަ ޒަމީރު ގަބޫލު ކުރާ ގޮތުގަ މީ އަޅުގަނޑު މިއަދު ހަމަ ކުރަން ޖެހޭ ކަމަކަށް ނުވާތީ، އަޅުގަނޑު ލަދުގަންނާތީ އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭ ކަމެއް ވީމަ މިއަދު މިކަން މި ކުރީ. އެހެންވީމަ އެ ވާހަކަ ހަމަ ދަންނަވާލަން. ސުވާލެއް އޮތްތޯ؟ ދެން މި އިސްވެވާ ޕާޓީ ޕީޕީއެމްގެ އިތުރު މެމްބަރުންތަކަށް އެގޮތަށް އެލަވަންސް ކަނޑާލުމަށް ނޫނީ ނުނެގުމަށް އެއްވެސް ނަސޭހަތްތެރިވެވޭ ކަމެއް؟ އާދެ، މި އަނެއް ހަމަ ގައިމުވެސް ދެން މިކަމުގަ މި މައްސަލަޔަކީ ވަރަށް ބޮޑަށް ހަމަ މަޖިލިސް މެމްބަރުންގެ ތެރޭގަ ހިޔާލު ތަފާތު އޮންނަ މައްސަލަ. ދެން މިކަމުގަ ހަމަ ފުރަތަމަ ފަހަރު މި އަޅުގަނޑު ހުށަހެޅީމަވެސް ހަމަ އަޅުގަނޑުމެން ތެރޭވެސް އެއްބަޔަކު އެބަ ތިބި އިނގޭތޯ ވޯޓު ނުދީ ތިބި. ދެން މިފަހަރު ލާފަ ހަމަ އަޅުގަނޑު ހަމަ މިހާދާ ހަމަޔަށް މި އަންނަނީ ވާހަކަ ދައްކަމުން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަހަރު އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވާނެ. އެ ވިސްނުމުގަ އަދި އެ ވިސްނުމާ ފިކުރު.